భద్రాద్రి జిల్లా అశ్వరావుపేట జాతీయ రహదారి శ్రీరామ నామస్మరణతో మార్మోగుతోంది. రాజమండ్రి జంగారెడ్డి గూడెం ప్రాంతాల నుంచి వేలాది మంది రామభక్తులు సీతారాముల కళ్యాణానికి గోటి తలంబ్రాలతో పాదయాత్రగా భద్రాచలం బయలుదేరారు. భానుడి భగభగలు సైతం లెక్క చేయడం లేదు. భక్తుల పాదయాత్ర సందర్భంగా స్థానికులు ఎక్కడికక్కడ ఆహారం, తాగునీరు, మజ్జిగ పంపిణీ చేస్తున్నారు. స్వచ్ఛంద సేవా సంస్థలు భక్తుల ఆరోగ్యం కోసం దారి పొడవునా మొబైల్ మెడికల్ క్యాంప్ ఏర్పాటు చేశారు. ఈ నెల 6న జరగనున్న శ్రీరామనవమి వేడుకలకు ఒకరోజు ముందుగానే భక్తులు భద్రాచలం చేరుకోనున్నారు.